เมียแอบตามสามีออกจากบ้าน เนื่องจากว่าเมียสงสัยมานานแล้วว่าสามีนั้นแอบไปมีผู้หญิงคนใหม่ ซึ่งเมียก็จับผิดแบบว่าเห็นคาหนังคาเขา บ่สามารถจับผิดได้เลย เมียก็เลยแอบตามหลายครั้งแล้วเนาะ สามีกะไหวตัวทัน แต่ว่าครั้งนี้เมียตามไปโดยที่สามีบ่ฮู้ เนื่องจากว่าเมียขับรถตามหลัง พอผัวออกจากบ้าน เมียแอบเซารถเอาไว้ ซึ่งเป็นรถของทางร้าน สามีกะบ่รู้โตนะ บ่คิดว่าเมียจะซ่อนแผนได้แนบเนียนขนาดนี้เนาะ เมียเซารถใหม่อีกคันหนึ่งเพื่อขับตามหลังสามีออกจากบ้าน เพิ่นจะออกไปทำงานนะ นี่คือเพิ่นบอก แต่ความเป็นจริงเพิ่นออกไปบ้านผู้หญิงคนใหม่ของเขานั่นเองเนาะ เมียก็เลยขับรถตามไป พอไปถึงบ้านของผู้หญิงคนหนึ่ง ซึ่งบ้านหลังนี้เมียก็บ่เคยเห็น เพราะว่าสามีเพิ่นซื้อบ้านหลังใหม่ให้ผู้สาวเพิ่น พอผัวลงจากรถ ผัวก็เดินเข้าบ้าน บ้านหลังใหม่หลังนั้น เดินเข้าไปเนาะ เมียก็จอดรถอยู่หน้าบ้าน มีผู้หญิงคนหนึ่งออกมาต้อนรับ แล้วก็ทักทายโอบกอดกับสามีของเธอเนาะ ซึ่งเมียก็ตกใจอย่างมาก บ่คิดว่าจะเห็นภาพแบบนี้